จังหวัดยโสธร ได้มอบสิ่งของพระราชทาน ซ่อยเหลือผู้ประสบอัคคีภัยในพื้นที่ของอำเภอไทยเจริญครับ นายชาญชัย สอนศรีวิชัย ผู้ว่าราชการจังหวัดยโสธร ในฐานะประธานกรรมการมูลนิธิราชประชานุเคราะห์ประจำจังหวัดยโสธร เป็นผู้แทนเชิญสิ่งของพระราชทาน จากมูลนิธิราชประชานุเคราะห์ในพระบรมราชูปถัมภ์ มอบแก่ราษฎรผู้ประสบอัคคีภัย จำนวนหนึ่งหลังคาเรือน โดยเหตุอัคคีภัยดังกล่าวครับ เกิดขึ้นที่บ้านเลขที่ 143 หมู่ที่ 4 บ้านนาเฮือง ตำบลน้ำคำ อำเภอไทยเจริญ จังหวัดยโสธร เมื่อวันที่ 1 พฤศจิกายน 2568 เวลาประมาณ 22 นาฬิกา 30 นาทีที่ผ่านมา ในพิธีมอบสิ่งของพระราชทานในเทื่อนี้ครับ ก็ได้มีคณะผู้บริหาร เจ้าหน้าที่จากหน่วยงานต่างๆ เข้าร่วมอย่างพร้อมเพรียง ประกอบด้วยปลัดจังหวัดยโสธร รองผู้อำนวยการรักษาความมั่นคงภายในจังหวัดยโสธร ตำรวจภูธรจังหวัดยโสธร เหล่ากาชาดจังหวัดยโสธร แม่บ้านมหาดไทยจังหวัดยโสธร พัฒนาสังคมและความมั่นคงของมนุษย์จังหวัดยโสธร หัวหน้างานป้องกันและบรรเทาสาธารณภัยจังหวัดยโสธร นายอำเภอไทยเจริญ หัวหน้าส่วนราชการอำเภอไทยเจริญ ผู้นำท้องที่ ผู้นำท้องถิ่นตำบลน้ำคำ อำเภอไทยเจริญ รวมไปถึงจิตอาสา อาสาสมัคร และก็เจ้าหน้าที่ที่เกี่ยวข้อง ซึ่งการมอบสิ่งของพระราชทานในเทื่อนี้ แสดงให้เห็นถึงพระมหากรุณาธิคุณของพระบาทสมเด็จพระเจ้าอยู่หัว และความห่วงใยของมูลนิธิราชประชานุเคราะห์ ที่มีต่อพสกนิกรผู้ประสบภัย เพื่อเป็นขวัญกำลังใจและบรรเทาความเดือดร้อนในเบื้องต้นครับ